เปลีอ่ะ 2024 ค่ะ เปิ้นนี่กะ ร้องกบอ่ะเน่อ นี่ค่ะ ไปฮดน้ำก๋องอ่ะนี่ ไปฮดน้ำก๋องเลยค่ะ ၼေႃႈ ၵူၼ်းၼမ်ၼေႃႈ။ เฮียงเลย อันนี้กลางไหนเนี่ย กลางไหนพี่ โอ้ เฮียง มีคนอ่ะ กลางไหนอ่ะ มาเด้อลุง เอาเปิ้นปันก้าเข้าน่ะเนาะ ที่ไหน นี่กะต้อยกบนี่ค่ะ ไส้กรอกยาวแต๊ ข้าวส้มก็มี อย่าปีโกอึบค่ะ หรือเอาเงินมาเนี่ย เงินสำเลยปามา ถ้ากะต้อยกบกันไหนเมื่อ เอาล่ะ ก้นหนามแกะที่ในปันไฟไว้ก่อน ห้องน้ำแห้งเอาหน่อยทีนี้ กบอ่ะ กบอันเป็นเทศได้มีปุ้นอยู่ที่ไหน กบมีอยู่ไหนคะ นี่ ปีนี้มาแถวที่ร่องกบแต๊ๆ ค่ะเนี่ย กบกินเลย อ๋อ เปิ้นจุนะคะ เปิ้นจุนะคะ เอาเลยพี่ เปิ้นจุหน่อย ย้อนอีกหนึ่งค่ะ อ๋อ จุนเด้อ อันเก่าเว้ย จ้ำเกินอะ อันนี้เปิ้นเรียกฮูบี เปิ้นเรียกฮู นี่ฮะ หนองปลา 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 อ๋อ นี่เป็นหนองปลาเลยค่ะ อ๋อ คือน้ำลีค่ะน่ะเนาะ อ๋อ เขายำมาลูกเนาะ อ๋อ ร่องกบค่ะ หนองปลาคืออุดมสมบูรณ์น่ะ กบในกิน แม่อยู่เรื่องอยู่ทั้งคนเอา อ๋อ อันนี้กบกินเลินค่ะ กบกินเลิน กบกินเลินน่ะ อ๋อ เป็นนันดาเบลีซีเนี่ย มาเจอดีมาต่างนั่งเหนือในค่ะโยเนาะ กองในดีมาต่างนั่งเหนือในค่ะ กั้มดีมากค่ะ เพื่อมาเอาค่ะ มาแถวร่องกบอันดังค่ะ อ๋อ กบกินเลินน่ะ ลูกอ่อนบ่หัวค่ะ อะไรค่ะ ประเพณีของเชียงตุงค่ะ กบกินเลินนะฮะ กบกินเลินนะ กบกินเลิน กบกินเลินมา เนี่ย จะมีหนองปลาตั้งนานี่เลยค่ะ อ๋อ เป็นยาเนี่ยเนาะนี่ จายาโน ฮักคดีกะตั้งไปเที่ยงค่ะนี่ กะต้อยน้ำ กะต้อยน้ำ นี่ก็เป็นน้ำเชียงทองค่ะ น้ำเชียงทอง ร่องกบเลยนะ ที่ไหนคะ ร่องกบ โอ้ ขี่ถูรูดลงแล้วค่ะ ขี่ถูรูด เอาเพื่อนเฮาอย่าพี่เมื่อค่ะ อันนี้ถูรูด ถูรูด นี่ถูรูด มาแถวร่องกบเอาค่ะ นี่ พี่ลุงมาแถวตั้งค่ะ กองไม่ไปมาเด้อ กบจะมีตั้งใจค่ะ กบนี่มีตั้งใจ อ๋อ ที่เอาขึ้นหนังเออกันเลย ที่เอากองนันดาเปรีขึ้นนั่งเหนือค่ะ กองก็ไม่ได้กึ๊ดค่ะ ต่อยติ๊กๆ อะ อ๋อ ปีนี้มีคนหิมเนาะ ว่าไง อ๋อ เปิ้นปันหิม อ๋อ เออ เลีย เลีย ၼမ်ႉၵၼ်ၼႃႇ ပွၵ်ႈၵၢဝ်ၶႃႈ။ မိူဝ်းဢဝ်ပႃးၼႆ တရူၼ်းမႃးၶႃႈ တရူၼ်း။ မိူဝ်းၵီႈၼႃႈ ပိူၼ်ႈပၼ်ႁိမ်မႃး မိူဝ်း။ ပႆတၢင်းမႃးသူင်ႇတီႈတႄႉၶႃႈ။ လႆႈၵုသူဝ်ႇလီၶႃႈ ႁႃႈၵေႃႉၶႃႈ ႁႃႈၵေႃႉ။ မီးႁႃႈၵေႃႉၵူၺ်းၶႃႈ မိူဝ်ႈၸဝ်ႉၼႆႉ မႃးၼမ်တႄႉၼမ်ၼႃႇ။ ပီၼႆႉတႄႉ ပီႈဝႃႈ ပီႈသူင်ႇဢဝ်ၶႃႈ မႃးထႅဝ်တီႈလွင်ႉၵူပ်ႉပိူၼ်ႈၶႃႈၼႆႉ ႁႃႈၵေႃႉၶႃႈ ႁႃႈၵေႃႉ။ မိူဝ်ႈၸဝ်ႉၼႆႉ မႃးပဵၼ်မူႇၶႃႈ တႅၵ်ႇၵၼ်ၵႂႃႇမူတ်းၶႃႈ။ မိူဝ်းႁႃၵိၼ်ၼႃႇ မိူဝ်းပႆ။ ပိူၼ်ႈပၼ်ဢွၵ်ႇတိူဝ်ႉ။ ႁႃး။ ၼႆႉ ပၼ်ႁဵတ်းဝႆႉၵူၼ်းၼႆႉ ပၼ်ၶဝ်ႈမႃးတိူဝ်ႉ။ ဢူဝ်း ႁႃးၶႃႈ မၼ်းၸႂ်ႈပႆႇသႄႇလႃႇ။ ဢူဝ်း တေႃႈလဵဝ် ပိူၼ်ႈၼၼ်ႉ တေႁဵတ်းသင်ၶႃႈၼႆႉ၊ ပိူၼ်ႈတေႁဵတ်းသင်ၶႃႈ၊ ပိူၼ်ႈတေႁဵတ်းသင်ၶႃႈပီႈ။ ပၼ်ၼူၵ်ႉၸွၵ်ႇ ပၼ်ၼူၵ်ႉၸွၵ်ႇ ပၼ်ၼူၵ်ႉၸွၵ်ႇဢၼ်ၼႆႉ။ မၼ်းမႃးၸႂ်ႉၶဝ်လႆႈမတ်ႉဝႆႉၵၼ်ၼၼ်ႉ မၼ်းၸင်ႇလီၼႃႇ။ ဢီႈ ၼူၵ်ႉၸွၵ်ႇၼႆႉ မၼ်းယၢၵ်ႈၵႃႈၼၼ်ႉ ၼူၵ်ႉၸွၵ်ႇ။ ဢေႃႈ တၼ်း ၼႆႉ မၼ်းပိုၼ်းၼႃႇ မၼ်းပိုၼ်းၼႃႇ တေ ဢေႃႈ တၼ်းဢၼ်ဝႃႈ ပိူၼ်ႈၶီႇမႃႉမႃးၼၼ်ႉ ပိူၼ်ႈဢဝ်ၵႅၼ်ႇမၼ်းမႃးသႄႇၵူၼ်းၵူပ်ႉပႆႇပေႃးၵႂႃႇ။ ဢေႃႈ ၼၼ်ႉႁၼ်။ ၽၢၼ်ႇမဵဝ်းသတ်း။ ဢေႃႈ ၸႂ်ႈဢႃႈ။ ႁၼ် ႁူႉလွင်ႈၼႃႇ။ ဢေႃႈ ဢိင်ၵၼ်ၼႆႉ ၶွင်လဵဝ်ဢႃႈ ပီႈဢႃႈ။ ပိူၼ်ႈႁိမ်ယၢၵ်ႈၶႃႈ ပိူၼ်ႈႁိမ်ယၢၵ်ႈ။ ဢလူဝ်း တိတ်းတူၵ်းဢႃႈ ၵေႃႈတိတ်းတူၵ်းဢႃႈ။ ၵူၼ်းၸၢႆးၼႃႇ တူၺ်း ၼႆႉၵေႃႈဢဝ်ယင်းၼေႃႈ။ ဢူဝ်း လႆႈပိုင်ႈၵၢင်ႇ။ မီးၵူဝ်တႄႉၼေႃႈ။ လႆႈသင်ၵေႃႈဢဝ်ၼၼ်ႉၼႃႇပီႈ။ မိူင်း ပွႆႇမူတ်းလႄႈၼေႃႈ။ ႁူဝ်ယၵ်ႉပိူၼ်ႈဢဝ်ဢၼ်ၼၼ်ႉၼႃႇ ႁူဝ်ယၵ်ႉဢႃႈ။ ၼႆႉ ၶဵဝ်ႈယၵ်ႉ ဢဝ်ၶဵဝ်ႈယၵ်ႉလူင်းမႃး။ တၢႆယဝ်ႉၼေႃႈ တူၺ်းၵၼ်လႄႈ။ ဝႃႇသၼႃႇ။